హాయ్ ఫ్రెండ్, ఇవాల్టి రెసిపీ మునక్కాడల పొటాటో మటన్ కర్రీ. ముందుగా ప్యాన్లో ఆయిల్ వేసుకోవాలి. ఉల్లిపాయ ముక్కలు వేసుకొని బాగా వేయించుకోవాలి. ఇవి కాస్త ట్రాన్స్పరెంట్ అయిన తర్వాత ఇందులో పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. పచ్చిమిర్చి స్పైసీనెస్ ప్రకారం వేసుకోవచ్చు. మీరు కాస్త కారం ఎక్కువగా తినేటట్లయితే అల్లం వెల్లుల్లి పేస్ట్ ఫ్రెష్గా రుబ్బుకుంది వేసుకోవాలి. పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. మరొక కడాయిలో ఆయిల్ వేసుకొని ఉల్లిపాయ ముక్కలు వేసుకోవాలి, జీలకర్ర వేసుకోవాలి. ఇవి కాస్త వేయించుకున్న తర్వాత టమోటో ముక్కలు సాఫ్ట్గా మగ్గేంత వరకు వేయించుకోవాలి. ఇవి కాస్త సాఫ్ట్గా మగ్గిన తర్వాత ఇందులో జీడిపప్పు వేసుకోవాలి. సరిపడా 1 కప్పు వేసుకున్నాను నేను. జీడిపప్పు ముక్కలు వేయించుకున్న తర్వాత ఇందులో లవంగాలు వేసుకోవాలి, ఇలాచీ వేసుకోవాలి, బిర్యానీ ఆకు. ఇవన్నీ బాగా వేయించుకున్న తర్వాత వీటినన్నిటిని మిక్సీలో వేసుకొని పేస్ట్ లాగా చేసుకోవాలి. ఈ పేస్ట్ ఏదైతే ఉందో ఇందులో వేసుకొని బాగా వేయించుకోవాలి. ఈ గ్రేవీ పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. పసుపు వేసుకోవాలి, తగినంత కారం వేసుకోవాలి. బాగా ఓసారి కలిపేసుకోవాలి. తర్వాత వాటర్ పోసుకోవాలి సరిపడా. ఈ గ్రేవీ బాగా థిక్ కన్సిస్టెన్సీ వచ్చేంత వరకు. తర్వాత మునక్కాయ ముక్కలు తీసుకోవాలి, పొటాటో ముక్కలు తీసుకోవాలి. ఉడికించి పెట్టుకున్న విజిల్స్కి ఉప్పు పసుపు వేసి మటన్ ముక్కలు ఇందులో యాడ్ చేసుకోవాలి. ఓసారి బాగా కలిసేలాగా కలుపుకోవాలి. మూత పెట్టి బాగా ఉడికించుకోవాలి. తరువాత ఇందులో కొత్తిమీర చల్లుకోవాలి. ఈ మటన్ కాంబినేషన్లో పొటాటో మునక్కాడలు వేసి చేస్తే చాలా టేస్టీగా ఉంటుంది. ఓసారి ట్రై చేయండి. పొటాటో వేసుకుంటున్నాను ఉడికించి పెట్టుకునింది. ఓసారి బాగా కలిపేసుకోవాలి. పొటాటోలో విటమిన్ సి బాగా ఉంటుంది. బాగా కలిపేసుకొని ఓసారి మూత పెట్టి ఉడికించుకోవాలి కాసేపు. ఇలా బబుల్స్ వచ్చాక ఉడికించి పెట్టుకున్న మునక్కాడల ముక్కలు వేసుకోవాలి. ఇవి కాస్త బాగా కలిసేలాగా కలుపుకోవాలి. ఈ కాంబినేషన్ అందరికీ చాలా బాగా నచ్చుతుంది. ఒకసారి ట్రై చేయండి. కర్రీ ఆల్మోస్ట్ ఆల్ అయిపోవచ్చింది. ఒక 5 to 10 minutes ఇలా ఉడికించుకోవాలి మూత పెట్టి. ఎంతో టేస్టీ అయిన మునక్కాడల పొటాటో మటన్ కర్రీ రెడీ. ఈ కర్రీ చపాతీలోకి, సంగటిలోకి, రైస్లోకి, బగారా రైస్లోకి చాలా బాగుంటుంది. ఫర్ మోర్ వీడియోస్ ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ గోల్డీ కిచెన్ మ్యాజిక్ వరల్డ్. ఓకే, బాయ్ బాయ్.